నాకు గౌజీ చెప్పి జాగ్రత్త ఏ పిల్లనా ఇదిగోరే ఏ పిల్లనా కిందకి వెళ్ళిపోతున్నానే నేను నీ గంట కూడా వస్తా కింద పోతా బొట్లు వేలేసింది నాకు తెలుసుకురా దేవుడి ముందు ముందు అదే సార్లు చేయాలి అదన్నీ చెప్తారు సైజులు ఏరుకోమంటారా సైజు ఏరాలి మీద ఏరుకోవాలి అక్కడ కాదు ఏ విధంగా ఎక్కడికి పాట ఏరాలి సైజు పది పది కాదు ఆడియో డబ్బులు వస్తాం కానీ 4 రోజులు ఐదు వెళ్ళిపోయింది మన పంపం కదా బయట తీసాడు చదువు ఆడి ఇందులో నిలిచాలి వెళ్ళిపోతున్నాయి అన్నీ పెద్ద ఎక్కడ